운전자 여러분, 제발 자동차 에어컨 송풍구에서 냄새 난다고 이런 에어컨 탈취제를 여기 그림에 있다시피 송풍구에 뿌리면 안 됩니다. 이 액체가 들어가서 문제가 뭐냐면 팬 블로우 모터까지 흘러 들어가서 팬 블로우 모터에 이렇게 스프레이 액이 붙어 있습니다. 이 액이 만약에 여기 안으로 들어가면 얘가 모터가 타버립니다. 이런 현상들을 정비하는 카센터에서 유튜브에 올린 내용도 있어요. 갑자기 팬 블로우 모터가 안 돌아간다. 1단, 2단, 3, 4단이 안 된다. 이래서 정비사들이 에바 클리닝 하는 사람을 욕을 엄청 해요. 자, 이런 경우에는 에바 클리닝을 해도 남아있는 냄새가 덕트 안에 있기 때문에 깨끗하고 맑은 냄새가 안 날 경우가 많습니다. 절대 이런 싼 값에 사가지고 에어컨 냄새 난다고 좀 뿌리지 마세요.